హాయ్ ఫ్రెండ్స్, ఈరోజు మనం పాలక్ పకోడా చేస్తున్నాం. పాలక్ పకోడాకి కావాల్సిన ఐటమ్స్ పాలకూర, పసుపు, ఉప్పు, కారం, శనగపిండి, అలాగే వాము కూడా కావాలి. నేను ఫస్టే వాము మరియు ఉప్పు రెండు మిక్స్ చేసి బాగా కచ్చాపచ్చాగా దంచేసుకున్నాను. అప్పుడు మనకు బాగా మిక్స్ అవుతాయి అన్నమాట. ఇప్పుడు మనం బాగా నీట్గా కడిగి పెట్టుకున్న పాలకూరని బాగా ఇలా ఒక బౌల్లో వేసుకొని దీంట్లోకి మనం ఫస్ట్ కొంచెం చిటికెడు పసుపు వేసుకుందాం. అలాగే దీనికి మనం కారం వేసుకుందాం. టేస్ట్కి టేస్ట్కి సరిపడా కారం ఎక్కువగా కావాలి అన్నోళ్ళు కొంచెం కారం ఎక్కువగా వేసుకోవచ్చు. నాకు కొంచెం కారం కావాలి కాబట్టి కొంచెం కారం వేసుకున్నాను. ఒక త్రీ టేబుల్ స్పూన్ చాలు కారం. ఇప్పుడు ఉప్పు వేసుకుందాం. ఉప్పు వాము దంచి పెట్టాను అన్నాను కదా, దాన్ని వేసుకుందాం. ఇలా బాగా వేసేసుకొని ఇప్పుడు శనగపిండి మనం పాలకూర వాటర్లో కడిగి పెట్టుకున్నాం కాబట్టి ఫస్ట్ మనం ఆ కూరలో పిండి బాగా ఇలా వేసుకుని బాగా ఇలా మిక్స్ చేసుకోవాలి. ఇలాగా ఇలా బాగా పట్టాలి. పాలకూరకి అన్నీ బాగా మిక్స్ అవ్వాలన్నమాట. అలాగే చూసి చూసి యాడ్ చేసుకోవాలన్నమాట పిండి. ఇవి మనకి ఇప్పుడు చలి ఎక్కువ ఉంది కాబట్టి మనకు టేస్ట్ క్రిస్పీగా చలికాలంలో తినడానికి వేడివేడిగా బాగుంటాయి అన్నమాట. పిల్లలు స్కూల్ నుంచి వచ్చాక స్నాక్స్ కూడా చేసిస్తే చాలా బాగా తింటారు. ఆకుకూరలు తినని పిల్లలు కూడా దీన్ని బాగా ఇష్టపడి తింటారు అన్నమాట. ఇవ్వండి ఇలా బాగా మిక్స్ చేసుకొని పిండి, కారం, ఉప్పు అన్నీ మనకు బాగా మిక్స్ అవ్వాలన్నమాట. దీంట్లోకి మనకు వాటర్ వేసే అవసరం ఉండదు, ఎందుకంటే పాలకూర వాటర్లో కడిగి ఉంటాం కాబట్టి పాలకూర వాటర్ ఇడుస్తుంది బాగా. చూసారుగా నేను వాటర్ అస్సలు యాడ్ చేయలేదు. దీన్నే బాగా మిక్స్ చేసుకుంటే చాలు, మనకి సరిపోతుంది. నాకు ఇంకోస్త పిండి పట్టుద్ది. మనకు పిండి ఎంత పడుతుందో చూసి అంత వేసుకోవచ్చు. నాకు ఒక 2.5 కప్ పిండి పడింది దీంట్లోకి. చూడండి, ఇలా బాగా మిక్స్ చేసుకోవాలన్నమాట. బాగా మిక్స్ చేసుకుంటే పాలకూర కనిపించాలి. మనం నీళ్ళు యాడ్ చేసే అవసరమే లేదు. గోనీలాగా మనకు పాలకూర కనిపించాలన్నమాట. ఇదిగోండి, ఇలా మనకు బాగా పాలకూర కనిపించాలి. నేను ఇంకాస్త పిండి యాడ్ చేసుకుంటున్నాను. పాలకూర మిక్స్చర్ అంతా మిక్స్ చేసేసుకున్నాం కదా. ఇప్పుడు ఆయిల్ వేడైపోవడానికి పెట్టాను నేను. ఆయిల్ వేడైపోయింది. సో నేను ఇప్పుడు కొంచెం చేతికి ఇలా వాటర్ తడుపుకుంటే చేతికి అంటుకోదన్నమాట. ఇలా నీట్గా తీసుకుని
మనం పకోడా లాగా చిన్న చిన్నగా ఇట్లా వదులుకుంటే అయిపోతుంది. ఇలాగా ఇలా ఇలా ఈ బబుల్స్ అంతా క్లియర్ అయ్యే వరకు మనం దీన్ని ఏది కదిలించవద్దు. అలాగే బాగా బాయిల్ అవ్వాలన్నమాట. పాలకూర కదా మనకు తొందరగా బాయిల్ అయిపోతుంది. ఈ బబుల్స్ అన్నిటి పోయే వరకు వెయిట్ చేయాలి. ఆయిల్ బాగా వేడైన తర్వాత వేస్తే ఆటోమేటిక్గా ఒక 2-3 మినిట్స్లోనే అయిపోతుంది అన్నమాట. ఇలా మనం వాటర్ చేతికి తడుపుకొని వేసామంటే మనకు పిండి చేతికి అంటుకోవద్దు. క్లీన్గా మనం వేయడానికి కూడా మనకి ఈజీగా ఉంటుంది. చేతికి అతుక్కోకుండా ఆయిల్లోకి వేసేయచ్చు అన్నమాట. ఇవన్నీ ఇలా బబుల్స్ తగ్గుతున్నాయి కదా, ఇలా తగ్గినప్పుడు మనం ఇలా గరిట తీసుకుని ఇలా తిప్పుకుందాం. చూడండి ఇలా ఇది బాగా నీట్గా ఫ్రై అవ్వాలన్నమాట. కొంచెం టైం పట్టినా స్లోగా నీట్గా ఫ్రై చేసుకుంటే నాకు తినడానికి బాగా టేస్టీగా ఉంటుంది. అప్పుడే చెప్పినట్టు ఆకుకూరలు తినని పిల్లలు కూడా ఇలా స్నాక్స్ చేసిస్తే చాలా ఇష్టంగా తింటారు. మళ్ళీ మళ్ళీ అడిగి తింటారు అన్నమాట. స్కూల్ నుంచి వచ్చాక స్నాక్స్కి దానికి అంతా చాలా బాగుంటుంది ఈ రెసిపీ. మీరు ట్రై చేయండి. ఇలా మధ్యలో బాగా మిక్స్ చేస్తే మొత్తం బాగా ఫ్రై చేసుకోవాలి. ఇలా మనకి గ్రీన్గా పాలకూర కనిపించాలి, అక్కడక్కడ మనకు శనగపిండి కనిపించాలి. అప్పుడు మనకు అక్కడ క్రిస్పీగా పాలకూర నోటికి తగులుతూ మంచి టేస్టీగా బాగుంటుంది అన్నమాట. ఇలా బాగా చూడండి, ఇలా మంచిగా గోల్డెన్ బ్రౌన్ కలర్లో వచ్చేలాగా మంచిగా బాయిల్ చేసుకోవాలన్నమాట. ఇదిగోండి, ఒక వాయి అయిపోయింది. నేను రెండో వాయిని మనకున్న పిండిని అలాగే అంతా ఇలా బాగా ఫ్రై చేసుకోవాలి. ఇలా మనం ఉన్న పిండిని మొత్తం వేసేసుకోవాలన్నమాట.
ఇదిగోండి మా హర్షకి సర్వ్ చేసి ఇచ్చాను, ఎలా ఉందో చెప్తాడు. ఈ పాలక్ పకోడాని మీరు కూడా ట్రై చేసి ఎలా ఉందో, ఎలా వచ్చిందో, ఎంత టేస్టీగా ఉందో, మీ పిల్లలు ఎంత ఇష్టంగా తిన్నారో నాకు కామెంట్లో చెప్పండి.